미끄럽고, 몸이 길고, 입이 살짝살짝 움직여요. 도령령. 도령령은 꼬리가 길고, 몸집이 좀 작습니다. 그리고 뒷발가락은 5개였고, 앞발가락은 4개입니다. 그리고 눈이 뽀뽁 튀어나왔습니다. 도령령은 앞발가락이 4개이고, 뒷발가락이 6개인 것 같습니다. 이상입니다. 일단 만졌을 땐 미끄러웠고, 그리고 안 움직이다가 제 거는 움직였습니다. 도령령은 일단 둔하고 미끌미끌하고, 앞발가락과 뒷발가락. 그리고, 수가 달라요. 되게 귀여워. 앞발가락은, 발가락이 4개이고, 뒷발가락은 5개가 있고, 눈은 꼼꼼꼼꼼꼼꼼꼼, 만지면 약간 맨질맨질 느낌이 나요. 너무 귀여워. 너무 귀여워. 너무 귀여워. 너무 귀여워. 너무 귀여워. 너무 귀여워.